정말 축하하게 다녀오겠습니다 음.. 이 다음 곡은 시간이 많이 안 남았어요 그렇지만 솔직히 제가 느끼기에는 시간.. 저도 공연 준비하는 걸 좋아하거든요 근데 진짜 시간이랑 상관없이 진짜 밀도 있었도록 공연인 것 같아요 정말.. 진짜 삶이 어떻게 이보다 더 완벽해 조금.. 이제.. 목이 좀 셨네요 자고 일어나면 다 나을 정도겠는데 오늘.. 좀.. 저도 무리를 좀 한 것 같기는 쌉니다 왜냐면.. 너무 여러분한테.. 너무.. 너무.. 진짜.. 보답하고 싶었거든요 와주셔서 너무 감사하다고 해서 어쨌든.. 첫 꿈에서는 이 정도로 완급 조절을 잘 못하진 않는데 오늘.. 네 어쨌든 후회없고 행복한 공연이었습니다 어.. 이 다음 곡은 제가 올 초에 금지시켰던 곡이거든요 제가 올 초에 금지시켰던 곡이거든요 근데 이.. 모르겠어요 이.. 금지를 오늘만 풀 겁니다 여러분은 하루하루에 진짜.. 나는 진짜 얼럭히 해도 괜찮은데 난 진짜 괜찮은데 진짜 여러분은 럭키하셨으면 좋겠어요 진짜.. 제가.. 가져가는 행운들 다 드리고 싶을 정도로 네.. 하루하루가 럭키하셨으면 좋겠다는 마음으로 오늘 금지곡을 풀겠습니다 오늘.. 오늘 럭키들 있어요? 네 럭키들만 손을 잘라볼까요? 행복해야돼 수연이 exponential 곧 하루.. 장애랑 전역 3. 당첨 한글자막 by 한효정 한글자막 by 한효정 다시 한 지도 몰라 여전히 무수한 질 문제이지 이밤엔 어젯밤한테 아주 상상한 무수히 하나의 자리여 너와 마치 하늘 아름다운 노동의 람이 간다 너를 만져 널 위로 믿도록 Just love, it's all you're with my love 너를 틀려놓고 계속 너를 만져 널 만져 널 원하는 나를 만져 널 만져 널 만져 널 만져 너를 만져 널 만져 널 만져 난 나의 눈복을 Conscient적으로 그 말를 Indie 불안해도 너무 무서워 별 그들 없애리 드리라 빛몰어져라 정돈 이 밤에도 그래볼게 Just like 내 두근대가 길을 잃어버려 계속 난 감동하긴 다는게 범죄가 별 star의 멋진 모습만 당진 않아 당진 않아 이 기간이 뭐 같은지 너의 계절에 너 괜찮으지도 몰라 2분 남았는데 1분만 더 하면 안 돼요? 밝은 거 듣고 싶어요? 신나는 거 듣고 싶어요? 밝은 거 듣고 싶다 하나 들으면... 아니 잠깐만 그니까 발란스 듣고 싶다 발란스 듣고 싶다 하나 둘 셋 신나게 마무리하고 싶다 하나 둘 셋 하나 둘 셋 어젯밤 이야기 들어야지 이렇게 토요일 공연을 어젯밤 이야기로 마무리하겠습니다 준비되셨죠? 네 perfect 알 paid 자 봄 뮤직비디오 어머나 난 미흘미흘졌어 어머나 난 대기 싫어졌어 어머나 난 웃금딜 놀아줘 나 혼자 가슴 못 봤어 여자들과 널 손잡고 저런 출발 그로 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 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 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 제공 및 광고를 포함하고 있습니다.